নি, পুকুরের মতন উড়াই গেলেই হল, ধুলা উড়াতে। ও, ফের বাইক আছে। হ্যাঁ, এবার যাও দি, কেন করে সানো দি মোক এবার। হ্যাঁ। ও, ফের বাইক। হুই। ওই চন্দ্রদা, কে যাবো তে? নয়া জামা কাপড়টা? এই তো বেহা খাবা যাম অল্প। যোগ যাও, যোগ ভাগে আসতে হবে। আচ্ছা, যা। হ্যাঁ। এখনকার রাস্তালাত দে ফের এত ধুলা, এখনা কেদুরা যাবো, আগে ধুলা খা। কে দে ফের আরো স্পিড আছে। এত স্পিডে যাচ্ছে, হ্যাঁ। কি করে? জানোয়ার তো এত স্পিডে যাচ্ছে, মনে করছে মুরগি ছুয়ালা বাড়িত ভোগে মরছে। পাছু দিয়ে ধুলা উড়াচ্ছে না কি উড়াচ্ছে, দেখা দেখি নাই। আই যে আরেকখান ফের বাইক আছে, এতে ফের আরো স্পিডে আছে, হারি, হারি। ধুলা ভরাই দিলে, জানোয়ারলা কোনোদিন শুধরাবেই নি। লোক ছে না কি ছে দেখা দেখি নাই। হারি, জামা কাপড়লা শেষ করে দিলে। এনা করে যদি বেহা খাবা যাও, লোকলাও কি কয় মোক, কবে কোন দিকার পাগলা চলাইছে। হেই, ফেরস্ত হয়ে আসতে হবে। ওই চন্দ্রদা, চলে আসলো? তো কি কুম আর রে, রাস্তাটা যা হিসাবে ধুলা, আর বাইক বালালা যা স্পিডে যাচ্ছে খালি সানিয়া ভূত করে দিলে, তার জন্য আর কি ফ্রেশ হয়ে যাওয়া হবে আলা। ফ্রেশ হো। আস্তে, আস্তে, আস্তে। এই জানোয়ারলা কোনোদিনও শুধরাবেই নি। পুকুরের মতন উড়াই গেলেই হল, ধুলা উড়াচ্ছে। এও দে সাই করে গেল খালি। যাও রে যাও, তোমার মরণ দেখিছেন, মরণ। ইয়া, ছাইনে দে খালি করিল, এনা করে মুই বেহা খাবা যাবা পাম? হেই, কোন দিন দে মুই এনা করে যাম বেহা খাবা? কি জানো দা, ফের চলে আসলো? কি কুম আর রে, এই বাইক বালালার জন্য তো যাওয়া নি হচ্ছে মোর। এই খাদে স্পিডে যাচ্ছে, একদম ধুলায় ভর্তি। ওই তুই আসলো না, কোন টাকায়? হ্যাঁ। এই তোমার জন্য এই মোর ধুলা, এই অবস্থা, দাঁড়া। এই কি করছিস দা, কি করছিস দা? এবার খালি ধুলার অবস্থা কিরকম? শালার, এবার কোনো মতে সানা যাবে নি, যেন করেই হোক, মোক যাবাই হবে। ও, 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 ফের বাইক আছে। এবার যাও দি, কেন করে সানচু? ও, ফের বাইক আছে। হ্যাঁ, এবার যাও দি, কেন করে সানো দি মোক এবার। হ্যাঁ। ও, ফের বাইক। হুই। এই জানোয়ারলা মোক যাবা দিবে না নাই? যাক, আর নি আসে তাই মুই পালাও। ওই, জানোয়ারলা রে। এই জানোয়ারলা তাও সানি দিলে। এনা করে মুই বেহা খাবা যাম কেনি আর।